อต้อนรับเข้าสู่ช่องป้าขึ้นของสหายรักพงศ์ครับ วันนี้ยายมาหาดูเบิ่งเห็ดกะ เขาว่าเห็ดไข่ออก มันไม่มีเลย มันชุ่มอยู่ แต่ว่ามันจะออกหรือเปล่า เห็ด เบิ่งทรงคือสิบ่มีดอก ออกมาเบิ่งนี่ล่ะพี่น้อง บ่มามันก็บ่แล้วใจ มองบ่เห็นฮุ่งอะ มันแดดส่องตา เห็ดยังสิออก มันบ่แดดพิลึกพูน มันสั่งออก โอ้ ขึ้นสูงพุ้น ตาก็มัว โอ้ย สิแม่นมันเมื่อยเนาะ หายใจอยู่แฮบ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 อยู่ เมื่อยก็ฮอดยายอะโลด แถวนี้ละเห็ดเผาะมันไหลลงมาเด้ ปีกาย มันไหลลงมาตรงนี้ เห็ดละโงกเหลืองแถวนี้ ยายเคยมาเอาค่ะ เห็ดอีสังก็บ่มี มิดซิลีอยู่ ใบอันนี้แก่ ใบอ่อนก็อยากได้อยู่ดอก อ่อนแบบนี้อยากได้อยู่ เห็ดผีเบื่อ เห็ดเผาะก็เคลียร์หาบ่เห็น โอ้ คือดินแห้งไป เห็ดออกก็บลำบลอยแล้วเนาะ ดินแห้งปานนี้วะ มันบ่ได้ออกง่ายๆ ได้เห็ด ฝนตก ตกจนน้ำอิ่มนาพุ้น นี่น้ำยังไม่อิ่มนา โอ้ย มันบ่ออกง่ายๆ เด้ มาตามโคกนี่ยังบ่เห็นเห็ดพอดอก จริง เห็ดอีหยังก็บ่เห็น เห็ดเบื่อก็บ่มี เห็ดเผาะก็บ่เห็น เมื่อยแท้ๆ โอ้ย โอ้ย มาค่อย เมื่อยแท้เนาะ โอ้ย มาเมื่อยซื่อๆ หั่นละ บ่มีเห็ดมีหอนอีหยัง อยู่หม่องใด อยู่หม่องลือ ดินก็ชุ่มอยู่นะ แต่ว่ามันร้อนอยู่ แต่ว่ามันร้อนหยังบ่ฮู้ ร้อนอบอ้าว แล้วมันจะออกข้างบนบ่ ตามโคกตามดอยก็บ่มีจักดอก โอเคค่ะ ขอจบคลิปแค่นี้เด้อ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้คุณยายด้วยค่ะ ไปแล้วมันบ่มีเห็ดเนาะ กลับบ้านไปสับหญ้าดีกว่า เดี๋ยวพอว่าเขาเห็ดออก เดี๋ยวค่อยมาหาเนาะ เอฟซีเนาะ บ๊ายบาย แธงกิวหลายๆ เด้อ ขอบคุณมากที่เข้ามาดูคลิปให้คุณยายก็ได้ บ่มีเห็ดพอดอกค่ะ